저랑 불의 명곡하면서 많이 친해졌는데요. 이제 저희로 진자매로 네 친하게 지냈었는데 언니의 결혼을 진심으로 축하드리기 위해서 이 자리에 함께 했습니다. 네 언니 결혼 진심으로 축하드리고요. 사랑해요. 예쁘게 행복하게 사세요. 항상 많은 조언을 해준 많이 조언을 해주고 그리고 또 저희 시스타도 많이 챙겨주시고 예뻐해 주신 우리 태진 언니가 결혼을 하게 돼서 너무너무 기쁘고요. 저희 네 명이 이렇게 다 축하해 줄수 있는 날이 돼서 또 너무너무 기쁩니다. 오늘 행복한 결혼 생활 하셨으면 좋겠고요. 나중에 집들이 할때 불러주세요. 축하드려요. 감사합니다. 리나, 이수야, 진짜 니 둘이 결혼할 줄은 야, 정말 몰랐다. 정말. 야, 얘 진짜 또 결혼을 하는구나. 진심으로 축하한다. 네, 축하드립니다. 예쁜 아기 낳으시고 평생 오랫도록 행복하세요. 그래, 리나, 얼른 빨리 낳아라. 너 나이 있으니까 빨리 낳아서 이쁘게 길러라. 우리가 육아에 대해서 좀 많이 네, 알려줄게. 많이 다 알려드리겠습니다. 그럼 안녕. 이제 벌써 결혼한다고 하니까 참 시간이 벌써 이렇게 흘렀구나 이런 생각이 들어요. 예, 정말 현명한 여자이고 또 훌륭한 또 가수고 하니까 앞으로 더 승승장구할 거라고 생각하고요. 좋은 가정 만들기를 바라겠습니다. 세진 언니 결혼 진심으로 축하드리고요. 너무너무 오늘 봤는데 너무 예쁘더라고요. 저도 곧 좋은 소식 있었으면 좋겠습니다. 네, 언니 너무 축하드려요. 감사합니다. 네, 세진 씨가 저희랑 동갑인데요. 먼저 가는 거 너무 축하하고요. 네, 예쁜 아이 낳고 오래오래 행복하게 예쁘게 잘 살았으면 좋겠습니다. 오늘 정말 뜻깊은 날이니만큼 정말 모든 사람들의 축복 속에서 아름다운 정말 그런 날이 됐으면 좋겠고요. 너무너무 축하합니다. 축하합니다. 네. 동갑내기에 정말 훌륭한 가수 두 분이 이렇게 아름다운 날을 맞이한 거에 대해서 굉장히 또 동료 가수로서 기쁘게 생각하고요. 2세가 정말 어마어마한 가수가 나올 수 있지 않을까 그런 기대감을 하게 하는 그런 순간이 되는 것 같습니다. 정말 행복한 게 뭔지를 보여줄 것 같아요. 네. 광철아, 세진아 정말 결혼 축하하고 정말 노래 잘하는 아기가 태어날 것 같아서 기대가 된다. 항상 행복하고 건강하길 기원할게. 화이팅! 아니, 축하합니다.